মঙ্গলবারে অম্বুবাচী চলাকালীন দিনেই তন্ত্রসিদ্ধ কামাক্ষার অধিষ্ঠাত্রী দেবী মা কামাক্ষাকে প্রসন্ন করুন তার এই শক্তিশালী মন্ত্রটি শ্রবণ বা জপের মধ্যে দিয়ে। আর আপনার জীবনে সফলতার পথে বাধাগুলিকে মায়ের আশীর্বাদে খুব সহজেই দূর করে ঘোরান আপনার ভাগ্যের চাকা। একই সঙ্গে দূর করুন আপনার অর্থকষ্ট এবং পূরণ করুন আপনার সুপ্ত মনোকামনাগুলি। নমস্কার দর্শক বন্ধু, আমাদের চ্যানেলে নতুন একটি ভিডিওতে আপনাদের সবাইকে স্বাগত। শাক্ত ধর্মে দেবী কামাক্ষাকে তন্ত্রের দেবী হিসাবে মান্যতা দেয়া হয় এবং এই দেবী ভক্তদের কাছে ইচ্ছা পূরণের দেবী হিসাবেও পূজিতা হন। তাই আপনার জীবনের সাফল্যের সুপ্ত ইচ্ছেগুলি সেই সঙ্গে অপূর্ণ বাসনাগুলিও পূরণ করে নিন অম্বুবাচীর এই গুরুত্বপূর্ণ দিনে আমাদের এই ভিডিওতে দেওয়া মা কামাক্ষার এই শক্তিশালী মন্ত্রটি মাত্র 108 বার জপ বা শ্রবণের মধ্যে দিয়ে। মন্ত্রটি যদি জপ করার সময় না পান তাহলে মন্ত্রটি শ্রবণেও একই ফল মিলবে। তবে মন্ত্রটি দিনে অথবা রাতের যে কোনো সময় 108 বারই শ্রবণ করবেন। অর্ধেক শ্রবণ করতে করতে ছেড়ে দিলে চলবে না, মন্ত্রের তাতে কোনো কাজ হবে না। আর মন্ত্রটি শ্রবণের সঙ্গে সঙ্গেই নিজেকে মায়ের কাছে সমর্পণ করেই জানাতে থাকুন আপনার সুপ্ত ইচ্ছেগুলি বা সাফল্যের কথাগুলি। তারপর দেখুন মন্ত্রের কার্যকরী ক্ষমতা। তবে কারোর কোনো ক্ষতির চিন্তা নিয়ে মন্ত্রটি শ্রবণ বা জপ করবেন না, কারণ এই মন্ত্রটি একটি সিদ্ধ মন্ত্র। তাহলে বন্ধুরা, আমরা এবার পাঠ করছি মা কামাক্ষার সেই শক্তিশালী মন্ত্রটি। আপনারা ভক্তি ভরে শ্রবণ করুন। ওম ক্লিম ক্লিম কামাখ্যা ক্লিম ক্লিম নমঃ। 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 ওম ক্লিম ক্লিম কামাখ্যা ক্লিম ক্লিম নমঃ।
ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। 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 ॐ क्लीं क्लीं कामाख्य
क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः। ॐ क्लीं क्लीं कामाख्य क्लीं क्लीं नमः।